อ่ะ มาลุยกันต่อ เดี๋ยวตอนบ่ายพาแม่ไปหาหมอนะทุกท่าน นะ ตอนนี้ก็เป็นเวลากี่โมงแล้วนี่ กี่โมงแล้วนี่ ฮะ เดี๋ยวสิ ตอนบ่าย พี่น้องเอ้ย กินข้าวเที่ยงแล้วก็พอเนาะ ตัวไทยเนาะ มื้อนี้ ใส่ละแมง หนีบใส่กาวเฮา เจ้าอยู่แจใด เจ้าอยู่แจนี่เนาะ บันไดเอา โอ้ย ข้างไว้เนี่ย เออ บ่ต้องได้จับนำกันละ เดี๋ยวพาไปหาหมอก่อน เมื่อย เออ เมื่อยแฮงเพิ่นว่า พี่น้องเอ้ย เอา ตอนแรกว่าสิเอากองสามเด้ แต่บากเสาไว้นี่ เอาก็ยกขึ้นเอาล่ะ ฮะ ยกขึ้น บ่ เอาตัดเอา ตัดนี่ เออ บากเอา ตัด ตัด กองสามบัดเอาไว้เฮ็ดเตียง เอาตัวนี้เฮ็ดเตียงมันเอน บัดยามขึ้นนอนขึ้นหยัง อ่ะเด้ ลงมือเด้ ถือกี่บ่สายกาวมันนี่ บ่ถือดอกไม้ค่อยวะ เท่าไหร่เนาะ ยังมาจิ้มเสานี่แหม เสามันหนีบ น่าจะได้แล้วล่ะ ปล่อยได้อยู่บ่ เดี๋ยว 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 ยับลงมาก่อน ยับลงมา ตบบ่ลง เหล็กอีหยังบัดนี้ เหล็ก ฮะ มันใส่เสียบ เสียบไหน ฮูอยู่ ก็เป็นฮู โอเค พาดนี่บัดนี้ เป็นอยู่ต่อเลยนะ ฮะ อ๋อ เริ่มแต่พุ้นแหละ เริ่มตั้งแต่แจมุมก่อน ตัวนี้ก่อนบ่ได้บ่ ฮะ บ่ เฮาสิได้ขึงเชือกนะ เฮาสิได้ฮู้ว่ามันส่ำกันอยู่บ่ บ่ลงเลยเชือกซั่น ซ้ายขวาก่อน เอ้า เฮาบ่เอานั่งร้านตัวนั้นมาต่อกันบ่ มันจะได้ย่างหากันได้ ทีละโต ไป ทีละโตก็ได้หรือ เฮ้ย ทีเดียวเลยย่างเลย คักเลย มันย่างบ่ได้ดอก เจ้าสิย่างจังใดเบิ่ง เอามาหนึ่ง เอาลงเลย เออ ยับอีก เออ สูงเลย ยับ ยับ เอาลูกหมูบัดนี้ เอาลูกหมูมาตัดอันนี้ซะก่อน ไทยเอ้ย ตัดบากแค่นี้แหละ เพราะว่าเฮาบ่ได้ใส่เหล็กอันนั้นเนาะ เอา ลุยกันต่อทุกท่าน